안녕하세요. 오늘은 많은 분들이 사랑해주시는 유닉스 디오 드라이기를 소개해드릴게요. 강력한 BLDC 모터 덕분에 기존 드라이기보다 훨씬 빠르고 시원시원하게 머리를 말릴 수 있는데요. 3단계 온도 조절과 2단계 바람 세기, 그리고 시원한 냉풍 기능까지 갖춰서 어떤 모발이든 어떤 스타일링이든 완벽하게 맞춰 쓸 수 있답니다. 특히 70dB 이하의 저소음 설계는 늦은 밤이나 이른 아침에도 눈치 보지 않고 사용할 수 있다는 게 정말 큰 장점이에요. 거기에 370g 위 초경량 무게는 장시간 써도 손목이 전혀 아프지 않죠. 인체공학적인 디자인과 360도 회전 노즐은 사용하기 정말 편하고요. 3가지 예쁜 색상으로 출시되어서 내 스타일대로 고르는 재미도 있답니다. 실제로 사용해보신 분들의 이야기를 들어볼까요? 머리숱이 많아 드라이기 오래 쓰면 팔이 금방 아팠는데 이 제품 쓰고 나서는 그런 고민이 싹 사라졌어요. 정말 가벼워서 힘들이지 않고 머리를 말릴 수 있고 바람도 강력해서 금방 말라서 좋아요. 소음도 거의 없어서 조용하게 머리 말리기 딱 좋고요. 디자인도 심플해서 어디에 둬도 예쁘더라고요. 적극 추천합니다. 저는 곱슬머리라 드라이기 잘못 쓰면 머릿결이 푸석해지곤 했는데 이 제품은 확실히 다르더라고요. 바람이 부드러우면서도 강력해서인지 머릿결이 차분하게 정돈되는 느낌이에요. 온도 조절도 섬세해서 두피 자극 없이 쓸 수 있었고요. 가격대가 좀 있지만 그만큼 값어치 하는 제품인 것 같아요.